안녕하세요. 산타는 아웃도리안의 이한입니다. 자, 오늘은 산림청 블랙야크 선정 100대 명산이며 한국에서나 인기 명산 여론순위 3위에 빛나는 대야산에 왔습니다. 이 대야산은 충북 괴산과 경북 문경 사이에 있는 산인데요. 그러면 지금부터 본격적으로 탐험하도록 하겠습니다. 고고! 대야산 오늘의 코스. 대야산장에서 등산 시작. 대야산 자연휴양림은 5,000원 정도 주차비를 받으니까 평일에는 대야산장이나 학천정 가든 검색해서 주변에 주차하시면 되고요. 여름 주말에는 차가 많으니까 돈 조금 내더라도 대야산 주차장이나 자연휴양림에 대시는 게 좋을 것 같습니다. 용추계곡 따라서 등산. 무당소, 용추폭포, 월영대를 지나 밀제 쪽으로 올라가서 정상. 피아골 방면으로 내려왔습니다. 총거리 약 9km, 약 3시간 반 정도 걸리는 코스입니다. 여름이라서 물을 많이 챙겨가지고 배낭 무게가 거의 7kg가 나왔네요. 네. 근데 이날 약간 흐리고 대야산이 워낙 시원한 산이라서 물이 많이 남았습니다. 물은 약 3리터를 제가 가져갔어요. 저는 대야산 가는 길에 소금강 휴게소라는 곳을 지나게 됐는데요. 풍경이 너무 아름답죠? 네. 오가는 길에 꼭 들러보시기 바랍니다. 시간 되시면 차 한잔 하고 가도 좋을 것 같네요. 무당소는 수심이 3m 정도로 깊은데도 물이 맑고 투명해서 얕다고 착각하기가 쉽습니다. 이 때문에 전설이 하나 내려오는데요. 100여 년 전에 물 깃던 새댁이 빠져 죽은 후에 그를 위해서 이제 무당이 구술하게 되는데요. 그 구술하던 무당마저 얕은 줄 알고 착각해서 깊이 들어갔다가 빠져 죽었다고 합니다. 그런 전설이 있을 정도로 굉장히 투명하고 맑은 물이 있는 곳입니다. 물이 맑아서 그런지 굉장히 얕아 보여요. 근데 여기가 3m, 수심이 3m라고 하니까 좀 놀랍네요. 네. 오늘 저는 마운티아의 아모르 신발을 신고 왔는데요. 모델명이 특이하죠. 아모르 사랑? 네, 이게 제가 마운티아 한 달 놀기 이벤트에 당첨돼서 받은 거긴 하거든요. 네, 그래서 광고는 아닌데 광고 표기를 해야 하나 말아야 하나 모르겠네요. 여튼 공짜로 받았어도 성격상 없는 말은 안 할 겁니다. 나중에 더 신어보고 상세 리뷰하기로 하고 오늘은 간단하게 소개하겠습니다. 일단 롤킨 시스템이라고 다이얼을 돌려서 끈을 조이는 방식이 채택되어 있습니다. 아주 간편하게 묶었다 풀었다 할 수 있죠. 기존의 보아 시스템과 같은 방식인데 이름은 다르네요. 차이점이 뭔지는 모르겠습니다. 그리고 아쿠아 블록이라는 고어텍스류의 방수 투습 기능 원단이 들어가 있어요. 내수압 투습도가 둘 다 5000인데 이 스펙이 막 뛰어난 건 아니지만 얕은 물을 건너거나 가는 비를 막기에는 충분하죠. 그리고 이렇게 방수 투습도가 얼마인지 정확히 숫자로 표기해주는 건 아주 칭찬하고 싶습니다. 방수 투습되는 신발이라면서 얼만큼의 스펙인지 숫자로 표기 안 하는 브랜드가 대부분이거든요. 그리고 간단한 방수 테스트를 해봤는데요. 만족스러웠습니다. 디자인 예쁘고요. 젖지 않은 바위에서 잘 붙었고 쿠션도 트레킹화 수준에서 만족스러웠습니다. 첫인상이 좋은 신발입니다.
고도가 931m면 그래도 꽤 높은 산인데 이 대하산은 코스 중반까지 계곡이 끊임없이 이어져 있습니다. 그런 산이 그렇게 많지가 않거든요. 그래서 굉장히 시원하고 경사도 고도에 비해서 완만한 편이라서 여름에도 아주 쾌적하게 오를 수 있는 그런 산입니다. 월영대에 도착했습니다. 월영대는 달월 그림자 영자 써서 말 그대로 달 그림자가 비치는 곳이라는 의미인데요. 정말 달 밝은 밤에 한번 와보고 싶네요. 아주 널찍하고 평평한 바위로 물이 흐르고 있어서 물놀이 하기에도 딱 좋은 장소입니다. 저도 하산하는 중간에 이곳에서 물고기와 놀며 긴 시간을 보냈습니다. 여기가 월영대인 거 보니까 딱 이제 달이 이쪽에서 딱 이렇게 떠서 이렇게 내려 비치는 그런 장소인가 봐요. 딱 위치가 그런가 봅니다. 달이 뜨는 곳. 이렇게 가면서 계속 계곡이 있으니까 진짜 하나도 안 덥고, 아무리 뭐 오늘 조금 시원하고 구름 낀 날이라고 하더라도 조금 더울 만은 한데 지금 11시니까 벌써 전혀 덥지 않고 시원해요. 이래서 여름 명산이라고 하는구나, 그런 생각이 듭니다. 아무래도 본격적인 여름이 되기 전이라서 아직 찾는 분들이 많이 없긴 합니다. 지금 가면서 한 2분밖에 못 뵀는데요, 거의 제가 전세 낸 것 같이 혼자 다니고 있습니다. 이제 7월이 되면 본격적으로 굉장히 많은 사람들이 올 텐데요, 오히려 이런 성수기가 아닐 때 6월 말쯤에 이렇게 오시는 것도 나쁘지 않은 것 같습니다. 6월 말도 꽤 덥잖아요. 더운데 초여름에 시원한 산행할 수 있고, 또 성수기에는 워낙 많은 분들이 오시니까 관광버스도 많이 오고 조금 북적북적한 느낌이 있는데, 지금은 아주 평화롭고 여유롭고 한가로운 길을 이렇게 소요하면서 걸을 수 있어서 지금 이렇게 6월 말경에 오시는 것도 괜찮은 것 같습니다. 추천드려요. 월영대를 지나 코스 중반이 넘어가면 계곡길이 끝나고 본격적인 오르막이 시작되는데요. 계곡은 끝났지만 나무가 많이 우거져 있어서 시원하고, 피아골 말고 밀제 쪽으로 올라가면 경사도 완만해서 편안하게 오를 수 있습니다.